哎呀，原来是你呀！你是？怎么，你忘记了？去年3月初3，相公就在这百花江畔救起了一位落水的老夫人。哈哈，我也认出来了，你是那位老夫人的小丫头。你是相公的小书童。哎，不瞒你说，我家相公是旱鸭子，为救起你家老夫人，哎呦，自己差点送命，幸亏啊，被别人得救，为此还不许我说。 不许你说，你还说。 相公，你救人不留名姓，不辞而别。啊，那天我家小姐不在场，回来之后一直在寻找救母恩人。哎呀，今天总算是碰上了。啊，你等等，等等啊，小姐，小姐。 小姐。秋姑，快走。 走，哎，相公，你不想会会那位小姐了吗？ 救人一命，就等着人家来酬谢，非问我此冤也。走吧。 恩公，恩公。恩公慢走，请受彩凤一拜。小姐，你家我是会去的，你家母亲我是一定会去拜望的。啊，只是今日太仓促了吧，来日方长，后会有期。 哎呀，这……啊，是了，想相公乃是谦谦君子，岂肯随我陌生女子同行？我还是交个令郎，让他陪相公一同前去。恩公请稍待，我去去就来，稍待，稍待。 相公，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 我看你呀，一定是迷上这位小姐了吧？ 不许胡说。 不要啦，平日里老夫人为你物色过多多少少的豪门千金，你呀总是爱理不理。哎，我看你呀，一定是爱上她了。 小小年纪不懂规矩，走，出说回府禀明母亲。带马。 是。咦，是你？ 早就走远了。 他怎么说走就走了呢？ 这位相公，真是个知恩不图报的正人君子。娘子，既然他不肯上门，那我们就到他府上登门酬谢。娘子，那相公姓什么叫什么，父居何处啊？ 他叫…… 啊？ 哎呀，糟了！ 怎么了？ 哎呀，我与他说了半天话，偏偏忘记问他姓甚名谁，家住哪里。哎呀，怪我，哎呀，都怪我呀！ 哎呀，你呀！娘子。 是令郎来了。 娘子，你在绣什么？ 明日就是令郎20岁生辰，为妻特地为你刺绣一幅生日贺礼。 哦，这是你的青春画像。 令郎，你为我谱写的那首哀歌，也写在这画像上了。 不离不弃，生死相许。娘子。 令郎。 娘子。 令郎。林公子，林公子！林公子，你叔父林大人神色慌张，从京城赶来了。 叔父来了。 云儿，云儿。云儿，大祸临门了。朝中权奸刘丞相，罗织罪名害忠良。关王不到听谗言，你父战死在法场。一人落难知救助，万岁一将一支枪，留着重兵守关口，斩草除根不亡。 叔父。 爹爹回国立大功。为什么不听杀忠良？ 云儿。 忠臣不报非君子，也许万岁祭高堂。 云儿，云儿，云儿，休得怒嘛。 叔父。 哎。 叔父，只恐官兵前来搜查，此处不可久留。 我记得这八百将后山有座千年大岩洞。 我认得上山的小路。 你快带公子上山。云儿，事情危难到今，你上山暂避一时，我即刻就来。 林公子，随我来。 林郎！我有要事相商。 叔父请讲。 云儿事情危在旦夕，不知你愿不愿救她一命？ 为救令郎，我甘下地狱，愿上刀山。 好，定约你。见过小姐。 你是？ 下官丁月林，奉相国吕夫人之命，前来护送小姐上京。 护送我上京？ 因相国之子吕文龙看中了小姐，非你不娶。老夫人命下官前来护送小姐上京，老夫人要亲自察看，若是看得中意，小姐即刻留下，与吕公子拜堂成亲。 我是李家新娘，难道你不知道吗？ 遇见了林大人，方知实情。 既然你已知实情，还在这里胡说八道，你与我出去，出去！ 彩凤，叔父也是万不得已，出此下策。 叔父！ 彩凤，只要你瞒下李家媳妇身份，与吕文龙成了亲，你就能取得天官府的通关路障。有了通关路障，我与云儿便能死里逃生。 不！要我赴汤蹈火，我心甘情愿；要我不顾名节，遗恨在家，去与那罪人之子成亲。 彩凤， 我宁愿去死，去死！ 定约你，一切照计行事。彩凤。也罢，我林王两家唯有这一抹孤苗，你若不肯前去，还有谁能救得云儿性命？眼看林家斩草除根，我还有什么脸面活在这世上？ 什么？这是大贤大德、至仁至孝的好媳妇，兄长，我林家有救了。 我这里有一幅绣鞋，请你免价领了。 一幅绣鞋呀？ 这幅绣鞋是我特地为令郎刺绣的，甚是华丽。这是我的心，我的性命，我的魂。请你免价领了，做个念想。将去质问边关，她娘家的亲人要出关进见。 待我禀明相爷，今日路早去迟。 多谢老夫人，多谢老夫人。 小姐，你又来了。 啊，见过小姐。 丁大人，通关路招可曾到手？ 哦，派人直接通关路招已在我手。 烦劳大人速速回去交与令郎。 是。 哦，慢。 哦，彩凤小姐还有何言相告？ 彩凤我宁为玉碎，不为瓦全。 小姐。 这一纸亲书，请你面交令郎。明年今日，便是我的值日吉时。 好一位金童玉女。 路招已到。为是我老母辞家离在忙，府中哪有知音在，孤身独影守寒窗。从今结我同心团。夫妻恩爱百年长。百年长。娘子，文龙这下有理了。他怎么总是不开口呀？想必是我自个这陪客饮酒，冷落了娘子，他才生我的气吧。哎呀呀呀呀！啊，娘子！怎么是你？是我，是我啊！ 天哪！滚，更怨老夫态度狠，害得两家冤仇深。一场喜事成恨事，幸而血溅洞房出人命，我欲将得饶人处且饶人，怕只怕你娘知晓罪非轻啊！方不能。分红尘了，两难也罢，父辈得罪冤难解，儿女何必在前行？我今下生我不会是读书生从今生。事到如今，何去何从？你自己拿个主意吧。 如此说来，恩公愿饶我一命。 我与你无冤无仇，岂能害你呀？ 恩公，恩公。把话交出时间，你临匆匆离来。 你要到哪里去？ 天涯海角，追寻亲人。 小姐，小姐，小姐，你怎么了？小姐，你是不是晕了？ 啊，这便如何是好啊？ 看你这副样子，如何去得？我看你还是先留下来，等养好身体再走吧。 不，此事若被你父母知道了，罪我难逃一死，还要害你一同遭殃。 这你放心，我不说，别人哪会知道？ 可是，以我这样的名门，怎能在一起长住下去？ 这，有了，春梅，过来。 相公。 春梅，请你替我与小姐做个见证。 什么见证？ 春梅，你与这小姐同住内房，日夜相伴，寸步不离，我一个人独住书房。 书房？ 从今以后，我与小姐开门是夫妻，关门便是兄妹。 开门是夫妻，关了门便是兄妹。哎呀，小姐，还不快去谢过刘相公？恩公，兄长。 妹，妹，妹。 哎呀，龙儿，像你的。 哎呀，母亲，这宝宝怎么会像我呢？ 这宝宝是你生的，不像你，像谁呀？ 哎呀，母亲，这宝宝不是我生。 这宝宝不是你生的，那又是谁生的呢？ 啊，是我生的，是我生的，母亲。 哎呀，老夫人啊，梅相公是说，这宝宝不是他生的，是少夫人生的。老夫人啊，宝宝他不像你，像娘娘，像你这老兄长。 哈哈哈哈哈！好彩头，好彩头。来，把我给孙儿准备的长命富贵经书拿来。 多谢母亲。 长命百岁，荣华富贵。 好，好。你们看，他在朝我笑哩。 夫人，大事不好了。 何事惊慌？ 相爷他， 相爷，相爷他怎么样了？ 有人送来密信一封，请夫人查看。 边关三王子举兵进京，趁机大统，新王登基。朝中大臣联名上书，列举罪状，告发吕丞相陷害忠良，谋王篡位。龙心大怒，将之满门抄斩。吕相爷他已当入天牢。哎呀！ 母亲，母亲，母亲！ 晴天霹雳当头震。他西之际，他何理？早劝老爷少结怨，到如今我满门抄斩，得报应啊！ 母亲， 大难临头，你们各奔前程去吧。哦，龙儿，龙儿， 母亲， 后花园中有一条暗道可通往城外，你带着妻儿速速逃生去吧。 母亲，我们一道走啊！ 我老了，不要连累你们。 母亲， 你们快走吧。 母亲。 孙儿。母亲。我的好媳妇，如今害你同受连累。刘丞相的儿子刘文龙带着妻儿从后院逃走了。刘文龙啊，刘文龙，哪怕你逃到天涯海角，我也要将你妻子儿子一起捉拿归案，替我死去的父亲娘子报仇。众军士。 有。 追。 是。年3月上春色，故园犹在耳边响。一朵鲜花频交客，相公公子岂有啊？今夜重来陈塘饭，狼狈不是啊。江花郎。两家吉祥双丰收，怎能一笔小旧账？只恐邻家生财一番，小姐再遭殃，苍天作主谁人能？还是孤身一人。沦落天涯走四方。小姐，春梅，文龙与你们朝夕相聚，10月有余，也算是人间难得的缘分了。小宝宝，等你长大成人，你可还记得抱过你的刘文龙吗？人生莫测，今生今世，恐难再见了。林大人，总算被我等着了。 你是？ 我是。 原来是丁月林，夜半三更，荒郊野地，等我何事？ 林大人，闻讯大人过的远，就有同房好喜欢，就等路口金凤去啊，要与你大人喜欢啊。醉翁之意不在酒，分明是假戏真情为讨官。想当初，一封护照去做人，全靠小姐命来还。我就一杯敬你，愿小姐一缕高温早升天。二杯再敬林大人，恭贺你丢石宝酒得生还。可叹邀功讨好不知趣，敬我一，敬我的，就请上辈同了志，听那个黑饭杯送余生，不辞虽难上天庭，却待我两世全为的金刚，70封口断是非。丁月林大人，醉翁饮我人张安心，孤王之事休再提。闭口安坐太平官，人情不许乱言语。 林大人，你这是什么意思？ 你是个聪明之人，难道还不明白么？常言道，祸从口出，祸从口出。你可要仔细了。 啊呸！想当初祝枝山什么里个东西？老爷，启禀少将军，我等抓到二名逃犯，他们定要面见林将军。 带上来。 是。你是谁？ 是为妻回来了。 不，我娘子早被奸贼害死了。 翠凤大难未死。 大难未死？ 你啊，你看。 娘子，娘子！娘子！娘子！ 少将军，我等在相府之中见过她，她是奸臣之子刘文龙之妻。 大胆！什么刘文龙之妻？她乃是本将军的夫人。 少将军，你的夫人不是已被奸臣害死了吗？ 放肆！尔等竟敢信口雌黄，侮辱本将军的夫人，这还了得！来呀！ 且慢，徐将军杀他们无罪，他们确实是在相府之中见过的我。 少将军，我们没有看错吧？滚！ 令郎。 娘子，这到底是怎么一回事？林公子，我与小姐日夜相伴，他们兄妹相称，我敢对将军，你既然弃我可怜的春梅， 娘子，启禀少将军，奸臣之子刘文龙已捉拿归案，押在大牢。立即提审。 是。你呢？打成了这个样子啊！刘相公，刘相公，喝点水吧。我去拿些伤药来。作孽呀！妈，林将军， 刘相公，林将军来了，你要好好说话，求他高抬贵手，饶你不死啊！ 林将军到！ 保上性命。 学生刘文龙。 听说你曾救过彩凤母亲一命，可有此事？ 那是他老人家命大福大。 听说你与彩凤小姐做了十月开门夫妻关门兄妹，可有此事？ 为了掩人耳目，不得已而为。 听说你与彩凤小姐还生下一子，可有此事？ 这孩子乃是林家的亲骨肉呀！ 你与彩凤小姐单男独女，倾城年少，难道真的就无有半点瓜葛了吗？ 金水河水，清白无犯，成媒作证，苍天明鉴。 彩凤小姐，她美不美？ 美若天仙。 既然美若天仙，你对她爱与不爱？ 十分爱慕。 既然十分爱慕，你对她可曾动心？ 岂禁落有人之心也。 刘文龙，你不当自作。既然你说她美若天仙，十分爱慕，动过心思，你们同住一房，十月之久，怎说清白无犯？ 林将军，此言差矣。爱美之心，人皆有之。我爱青山，我爱白云，我爱春风，我爱明月，我爱鲜花，我爱美女。世界上有多少美好的东西，叫人爱慕，令人动心？倘若人人都将这世间之物将为所有，这人间还像什么人间？这世间将成何等世界呀！圣人云：发乎情，止于礼呢。君子不夺他人之美，故说柳下惠尚且能受惠而不乐，我柳文龙乃堂堂书生，圣贤之徒，岂能乘人之危，做出这不轨之事？林将军，倘若完了，你肯那样做吗？彩凤小姐是个纯真痴情女子，为了你，千受地中流，受尽丹桃泥，指尖比半日，深情就是书。林将军，你若如此言去，真是前世修来的好福气呀！文龙，早将生死置之度外，实乃从军听天由命，可是我要恳求林将军，千万千万要善待彩凤小姐，她太善良了，太真诚了。也太苦了啊！实在伤害于她，天理难容呐！叔父，我刚去了大牢，又去了丁县令府中，与幺子禀报。 不不不，云儿，你来得正好。坐下，坐下。 叔父，你说的红白双喜，我实难受命。 却是为何？ 彩凤堂没有死，她平安归来了。 啊，没有死？如今她身在哪里？ 娘子一路劳顿，在内房调养的。 她明明已经死了，怎么又回来了呢？ 她在相府遇到了好人，是丞相公子刘文龙，保下她一条性命，一路护送她回来的。 啊，如此说来，她当真和那奸臣之子做成了夫妻了。 叔父，你当初不该蒙着我，设下如此圈套。我要是知道了，是万万不会答应的。 总以为彩凤寻亲生意有，我为她聊表千金走龙庭。怎料想大难未死平安归，我岂非枉言欺君犯罪名？云儿难娶金枝玉，吼，邻家传臭名，一时断了千般情，千般情。我定要釜底抽薪，云儿，彩凤所言，就算你能相信，我也可以相信。但族中亲人能相信吗？朝中大臣能相信吗？万岁娘娘能相信吗？天下之人能相信吗？众口铄金，人言可畏，岂不闻假作真时真亦假，真作假时假亦真啊！云儿，你看此事该如何处置才好？ 请叔父奏明圣上，赐些浑药，退还牌坊。 不，这可万万使不得。 为何使不得？ 云儿，彩凤是个如今正在被追捕的逃犯，他留下她，先是犯了包庇罪，私下混夜推翻大房，更是违抗圣命，犯下欺君大罪。两罪并罚，我林家岂非又要大祸临门了吗？ 这便如何是好？ 为今之计，也就只有一条路。 什么路？ 留画不留人。 啊，不，不！ 哎呀，芸儿啊，叔父也是通情达理，血肉之躯呀，劝你抛弃心爱之女，实是万不得已，违心之举。 不，不， 哎呀，芸儿，不。你是忠良之后，堂堂将军，鹏程万里，仕途光明。万有阻碍你前程者，统统踢开，不可受容。 叔父，侄儿于心不忍呐。 男子汉大丈夫，怎能儿女情长？如此没有出息，身为林家之后，当以林家声名荣辱为重啊！ 叔父！ 一个女人算得了什么？你太叫我失望了，你！ 叔父，我实在做不到啊！ 啊，你做不到？好，既然你只要女人，不要这名望家声，不要这锦绣前程，我一个孤老头还图个什么？ 不，叔父。 兄长，嫂嫂啊，我对不起你们在天之灵，我没有把你们孩子管教好，还是让我和你们一起去了吧。 叔父，叔父，叔父，叔父。侄女便是了。 芸儿啊，叔父老矣，在这世上还能活上几年呐？林家的千秋大业，全靠你了啊！你可要替祖宗争气呀，芸儿。 叔父。娘子， 你叫错了。 彩凤， 你又叫错了。我是才子的儿媳，我是桃花。 娘子，我心里有话，我心里有苦，你就让我说吧。 你不要再说了。 不，我要说，我有罪，我有愧，我对不起你呀，娘子。你为什么不骂我？你为什么不打我啊？ 你这是做什么？你与我起来，起来！一场风雨，弦断人迷，惊醒了我的美梦，改变了你的人生。谁在想这恩爱情深，却落得如此下场。娘子，这就是缘分，这就是命运。我知道你在自责自省，你在用无形的鞭子狠狠敲打自己的灵魂。好了，过去的都过去了，看，风雨停了，天快亮了，明日又是十里风情，我要走了。娘子，我来得光明，走得光鲜，绝不带走你林家一粒灰尘。娘子，还有那刚满月的宝宝，他是你的骨肉亲生，但他绝不踏进林家大门。他有自己的母亲，他有自己的亲人，他有自己的人生。娘子。这不舍心，是我的心，我的心，我的魂。但他绝不沦落寒门，被人当作刑具，弃尸逃命。 不，不，娘子，不。娘子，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 娘子！不，不。娘子，娘子， 永别了，将军。 娘子！吧。 哎。 刘相公，走吧。 恩兄。 翠凤。 恩兄，恩兄。 翠凤。 恩兄，见恩兄别离伤，心绪里 翠凤，方我命该如此，决不怨你。翠凤。 翠凤她已经死了。翠凤一终不去死魂，我的家不专情，愿与孤独同上路，生生世世不离分。 多谢你呀，义薄云天许生死，文王有幸与知音。此去西凉尚且路，我怎能来小姐不倾城？ 西凉也是人间地，春来是一场亲情，纵然是白雪黄沙，万死不与你同归终归魂。为真，我为媒，送这对新人上路。一班请。二班请。三班。 三班大媒人。 哦。不要哭，不要哭，应该笑，应该笑啊！送这对新人上路。